ఒక రియల్టర్ అవతారం ఎత్తి ఈరోజు ప్రభుత్వాలు ఈ గిరిజనులకు సంబంధించినటువంటి దళితులకు సంబంధించినటువంటి నిర్భేదకు సంబంధించిన ల్యాండ్స్ను గతంలో ఇచ్చినటువంటి భూములను ఏదో ఒక రూపంలో లాక్కున్న ప్రయత్నంలో ఈరోజు ఉంది. అయితే దీన్ని మేము పౌర హక్కుల ప్రజాసంఘం తరఫున తీవ్రంగా ఖండిస్తున్నాము. అదేవిధంగా ఈరోజు ఈ మఠంపల్లి ఏరియాలో 540 సర్వే నెంబరు అనేది గతంలో 1959లో ఏదైతే నాగార్జున సాగర్ కింద నిర్వాసితులైనటువంటి అందరికీ దాదాపుగా 18 గ్రామాలకు సంబంధించినటువంటి వాళ్ళకి ఈ 540 సర్వేలో 1800 చిల్లర వరకు భూములు అసైన్ చేసి వాళ్ళకి ఇవ్వటం జరిగింది. ఈరోజు ఆ భూములను కూడా రకరకాల పేర్లతోటి లాక్కునే ప్రయత్నంలో ఉంది. అయితే ఈ క్రమంలో ఈ గవర్నమెంట్ దృష్టికి తీసుకెళ్తే ఈరోజు ఇద్దరు ఎంఆర్ఓలను సస్పెండ్ చేయడం జరిగింది. ఈరోజు మేము కలెక్టర్ కూడా కలవటం జరిగింది. అసలుకి ఈ ఎంఆర్ఓని సస్పెండ్ చేయడంలో అసలుకి ఈ రవీందర్ రెడ్డికి సపోర్ట్గా జరుగుతుందా, లేకపోతే పేద రైతులకి ఇక్కడ ఉన్నటువంటి గిరిజనేతరులకి ఎవరైతే దళితులు ఉన్నారో వాళ్ళకి సంబంధించిన భూముల కోసం వీళ్ళని సస్పెండ్ చేశారనే ఒక అనుమానంతో మేము కలవటం జరిగింది. అయితే ఆ అనుమానం అంటే ఈరోజు కలెక్టరు ఇన్ని ఏళ్ళు దాదాపుగా 10 ఏళ్ల నుంచి 540 సర్వే గురించి గొడవ ఇక్కడ బాలాజీ నాయక్ తనకు సంబంధించినటువంటి కొంతమంది రైతులు అందరూ కూడా మేము మొన్న రీసెంట్లీ కూడా 10వ తారీఖు నాడు హుజూర్ నగర్లో ర్యాలీ కూడా తీయడం జరిగింది. అసలు ప్రభుత్వ అధికారులను ఎందుకు సస్పెండ్ చేయకూడదు, ఫేక్ డాక్యుమెంట్స్ క్రియేట్ చేస్తాను దాని మీద తీసుకొనటం జరిగింది. అయితే 10 ఏళ్ల నుండి ఈ రోజు ప్రయత్నం చేస్తే చేయంగా ఈరోజు ఇద్దరు ఎంఆర్ఓలను సస్పెండ్ చేశారు. గతంలో ఉన్నటువంటి కలెక్టర్ల పరిస్థితి ఏంటి, గతంలో ఉన్నటువంటి మినిస్టర్ల పరిస్థితి ఏంటి, అసలుకి ఈ భూములన్నీ కూడా ఎవరి కోసం దేనికోసం దారాదత్తం చేస్తున్నారు అనేది కూడా బయటకు పెట్టాల్సిన అవసరం ఉంది. ఇక్కడ భూములు ఏదైతే సర్వే చేస్తున్నారో ఆ భూములు సర్వే చేస్తున్నప్పుడు వాళ్ళకి సంబంధించిన రైతులు అక్కడ భూములు ఎవరైతే దున్నుకుంటున్నారో ఆ రైతులకి అక్కడికి వెళ్ళి చూసే హక్కు కూడా ఉంది. కానీ ఈరోజు రైతులు ఆ సర్వే చేస్తున్న దగ్గరికి వెళ్తే రానివ్వట్లేదు అనేది కూడా మా దృష్టికి వచ్చింది. ఇవన్నీ కూడా కలెక్టర్ దృష్టికి తీసుకెళ్తే మేము రిప్రజెంటేషన్లో ఇచ్చాము. ఎవరైతే రైతులు ఉన్నారో ఆ రైతులకు సంబంధించిన భూములు సర్వే చేస్తున్నప్పుడు వాళ్ళు అక్కడికి వెళ్ళి చూసుకోవాల్సిన అవసరం కూడా ఉంది అనేది కూడా చెప్పడం జరిగింది. దాని మీద తను స్పందన అనేది ఏ విధంగా ఉంటుందో చూడాలనేది మేము రిప్రజెంటేషన్ ఇచ్చేసి వచ్చాము. మేమైతే భూముల మీద దగ్గరికి వెళ్తున్నాము. అసలు సర్వే ఎందుకు చేస్తున్నారు ఏంటనేది కూడా దాని మీద ఒక సమగ్రమైనటువంటి నివేదిక కూడా ఇస్తే బాగుంటుంది అని అడగటం జరిగింది. అయితే ఈ సందర్భంగా ఇన్ని రకాలుగా ఎంఆర్పిఎస్ చాలా ఏళ్ల నుండి కూడా దళితుల కోసము నిరుపేదల కోసము ప్రతి దాంట్లో నేనున్నాను అనేది కూడా ముందుకు వస్తున్నారు. మందకృష్ణ మాదిగన్న కూడా టీయూసీఎల్ అందరం కలిసి చాలా ఏళ్ళ నుండి పనిచేస్తూ వస్తున్నాము. అయితే ఈరోజు ఏదైతే కులం పేరుతో మతం పేరుతో విడదీసి ఈరోజు ప్రభుత్వాలు దెబ్బతీస్తున్నాయి, దీన్ని అందరం గమనించుకొని అసలుకి ఒక ఐక్యంగా ముందుకు వెళ్తేనే మనం ఈ రోజు ఉన్నటువంటి పరిస్థితులను కానీ ఈ అవమానాలను కానీ దాడులను కానీ ఎదిరించే శక్తి వస్తుందనేది ఈ నిరాహార దీక్ష శిబిరం నుండి నేను పిలిపిస్తున్నాను. ఇందులో కులం మతం అతీతంగా అందరు ఏకమయ్యి ఎవరైతే నిరుపేదలు ఉన్నారో వాళ్ళందరూ ఏకమయ్యి ఈరోజు ప్రభుత్వానికి వ్యతిరేకంగా పనిచేయాల్సిన అవసరం ఉంది. ప్రభుత్వ దాడులను కానీ ప్రజా వ్యతిరేక పనులు చేస్తున్నట్టు ప్రభుత్వానికి వ్యతిరేకంగా మనం అందరం కూడా పనిచేయాలని ఈ సందర్భంగా నేను ఒక పిలుపునిస్తూ మేము ఈ ఏదైతే ఈ దీక్షా శిబిరం ఉందో దాన్ని విరింపజేస్తూ అసలుకి దీన్ని కొనసాగించాల్సిన అవసరం ఉంది. ఈ దళిత గిరిజన పేద రైతులకు అందరికీ భూములు చెందేంత వరకు కూడా ఈ పోరాటం కొనసాగించాలనేది ఈ సందర్భంగా నేను ఒక పిలుపునిస్తూ నాకు ఈ అవకాశం ఇచ్చిన ఇక్కడి ఆర్గనైజర్స్కి ప్రత్యేక ధన్యవాదాలు తెలియజేస్తున్నాను.